내 말 알아듣겠니? 네, 알겠습니다, 어머님. 누가 너희 어머님이니? 이제 우린 완전 남남 사이야. 그럼 난 나간다. 다야랑 쇼핑하기로 했거든? 네, 알겠습니다. 김비서, 이제 완전 쫓겨났네. 야, 너희 아빠가 우리 아빠 죽인 거 복수하러 갈 테니까 기다려. 알겠어? 그 아빠의 그따기는 정말. 죄송합니다. 죄송하면 다예요? 죄송하면 김비서님 아빠께서 우리 아빠를 죽인 게 없어져요? 진짜 어이없어. 저 이런 곳에 더는 못 있겠네요. 살인자 딸이 뭐? 실시간? 웃겨. 왜 말을 안 해요? 더 이상 할 말이 없으신 모양이네요? 죄송합니다. 아니, 사람을 못 알아들어요? 죄송하면 다냐고요. 야, 장다야, 너 그만해. 남남이라도 잘해야지. 본부장님? 도란씨, 괜찮아요? 다야 때문에 힘들었죠? 제가 대신 사과할게요. 미안해요. 대력 오빠, 저 인간 우리 아빠 죽인 살인자의 딸이야. 우리 아빠를 죽였다고. 대륙 오빠는 모르지? 아빠 없는 삶이 얼마나 가혹하고 우울한지. 아버님은 잘못이 있으셔도 우리 도란이는 잘못 하나도 없어. 이 말 명심해. 그리고 너 장다야, 형님이 없으니까 네 수명 같지? 꿈깨. 언젠간 재혼할 테니까. 본부장님, 다야씨 그만하세요. 뭐? 아버님? 우리 도라니? 참 어이가 없어서. 그래, 끼리끼리 잘 해봐. 난 어머님이랑 쇼핑하러 갈 테니까. 도란아, 다시 한번 미안하고 부탁할 게 있는데 다야가 너에게 그렇게 해도 다야가 어렸을 때 아빠가 없으셔서 그러니까 너가 좀 이해해. 네, 알겠습니다, 본부장님. 저도 부탁 하나만 할게요. 네, 얼마든지 하세요. 이제 저 도와주지 말아요. 다야 씨는 본부장님 가족이고 저는 가족이 아닌 그냥 이혼한 부부. 따라서 남남이니까요. 전 이만 실실